హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిల్లాని. ఈ వీడియోలో మనం స్టీల్ ట్యాప్ వాటర్ లీకేజ్ వస్తే ఏ విధంగా రిపేర్ చేయాలి షార్ట్ కట్ ద్వారా మీకు చూపిస్తాను. ఫస్ట్ మనం వాషర్ ప్రాబ్లం ఉంటే ఎలా రిపేర్ చేయాలి, ఒకవేళ స్పిండిల్ పోతే ఎలా రిపేర్ చేయాలో చూపిస్తాను. ఈ వీడియోలో మనం చూడండి, ఇటువంటి ట్యాప్ మీ ఇంట్లో ఉంటే చూడండి. ఈ ట్యాప్ మన కాస్ట్ ఎక్కువ, ఇది మన కంపల్సరీ అట కాదన్న మీకు ఒక 500 పైన ఉంటుంది. ఇది ఇటువంటి ట్యాప్ మీ ఇంట్లో ఉంటే దీన్ని ఎలా రిపేర్ చేయాలో చూపిస్తాను. ఫస్ట్ ఈ ట్యాప్లో మనం ప్రాబ్లం చూద్దాం. చూడండి, ఈ ట్యాప్లో మనకు స్పిండిల్ ప్రాబ్లము. చూడండి ఏ విధంగా మనకు ప్రాబ్లం వచ్చిందంటే, ఇప్పుడు మన ట్యాప్ ఇది ఆఫ్ చేస్తాం అనుకోండి, ఈ విధంగా మనకు వాటర్ కారుతూ ఉంటుంది. అప్పుడు మనం ఆఫ్ చేస్తాం, ఆఫ్ చేసినా కూడా వాటర్ లీక్ వస్తూనే ఉంటుంది. ఒకసారి ఏమవుతుందంటే ఎక్కువ తిప్పేస్తాం, గట్టిగా ఈ విధంగా తిప్పేస్తే ఉంటే టైట్గా అయిపోతుంది. కాకపోతే ఇంకా మనం చుక్క కాడుతుంది, ఎక్కువ తిప్పేస్తాం. ఈ విధంగా తిప్పేస్తే ఏమవుతుంది, స్లిప్ అయిపోతుంది. అంటే మళ్ళీ మొదటికి వచ్చేస్తుంది. ఎంత తిప్పినా కూడా తిరుగుతూనే ఉంటుంది ఇది. అంటే మనకు ఇది స్పిండిల్ స్కిడ్ అయిపోయింది, అంటే మనకి పని చేయకుండా పోయింది ఇది. అప్పుడు మనం ఏం చేస్తామంటే దీంట్లో స్పిండిల్ మనం కొత్తది వేసుకోవాలా. ఒకవేళ వాషర్ ఉంటే ఏ విధంగా మనం వాషర్ మార్చి రిపేర్ చేయాలో అది కూడా చూపిస్తాను. ఈ ట్యాప్ రిపేర్ అయితే చేశాను. ఈ ట్యాప్ వీడియో కావాలంటే నా ఛానల్ చెక్ చేసుకోండి. కొంతమంది ఇటువంటి ట్యాప్లు కాకుండా ఇటువంటి ట్యాప్లు వాడుతుంటారు. ఇటువంటి ట్యాప్లు వాడితే ఏ విధంగా రిపేర్ చేయాలో ఆ వీడియో కూడా చేశాను. నేను టోటల్గా దీంట్లో కూడా డిఫరెంట్ చూపించాను. వాషర్ కాడ నుంచి స్పిండిల్ ఏ విధంగా మార్చాలి కూడా అది కూడా చెక్ చేసుకోండి, ఛానల్లో ఉంటుంది. ఫస్ట్ మీరు ట్యాప్ రిపేర్ చేయాలంటే ఇక్కడ పైన క్యాప్ ఉంటుంది. ఈ క్యాప్ మనం టెస్టర్తో స్క్రూ డ్రైవర్తో ఈ విధంగా లేపితే ఈజీగా వచ్చేస్తుంది. ప్రెస్ చేసి కొంచెం టనండి. ఆ తర్వాత ఇక్కడ మన స్క్రూ ఉంటుంది, చిన్న స్క్రూ. ఈ స్క్రూ డ్రైవర్తో మనం దీన్ని టెస్ట్ అయినా సరే ఈ విధంగా పట్టి గట్టిగా దీన్ని తిప్పితే ఈజీగా లూజ్ అవుతుంది. ఓకేనా? ఈ విధంగా తీసిన తర్వాత కప్పు ఉండదు, కొంచెం టైట్గా ఉంటుంది. ఇట్లా లాగితే రాదు అది. దీన్ని మనం ఇక్కడ కటింగ్ బ్లేడ్తో అయినా సరే, సుత్తుతో అయినా సరే, ఈ విధంగా స్పానర్తో సరే ఈ విధంగా కింద కొట్టాలా. ఈ విధంగా కొడితే మనకు ఈజీగా వచ్చేస్తుంది. చూడండి, ఆ తర్వాత మనం ఓపెన్ చేసిన తర్వాత ఇదే మన స్పిండిల్. ఇది ఇత్తడి ఇలా ఉంటుంది. దీన్ని ఓపెన్ చేసుకోవాలి. దీన్ని ఓపెన్ చేసిన మీరు స్పానర్ యూజ్ చేయొచ్చు, లేదంటే మీరు మంకీ స్పానర్ ఉంటే మంకీ స్పానర్తో ఈ విధంగా తీయండి, ఈజీగా వచ్చేస్తుంది. రించితైనా సరే. చూడండి, స్టీల్ టాప్లో మనకు మెయిన్ ప్రాబ్లం ఈ స్పిండిలే. దీనివల్లే మనకు వాటర్ లీకేజ్ రావడం. ఇది చూడండి, ఇదైతే మనకు తిప్పి ఏమైందంటే ఇది స్కిడ్ అయిపోయింది, అంటే ఇది పని చేయకుండా పాడైపోయింది. దీన్ని మనం కొత్తది మార్చుకోవాలా. ఇప్పుడు మనం ఏం చేస్తాం అంటే, ఒకవేళ ఇది బాగా ఉండి ఒకవేళ మీ ట్యాప్లో ఈ వాషర్ కానీ పోయి ఉంటే వాషర్ ఎలా మార్చాలి నేను చెప్పాను కదా, చూపిస్తా చూడండి. మనం చూడండి, ఇదే వాషర్, నల్లగా ఉంది కదా, ఇది వాషరు. ఇక్కడ ఇదేమవుతుందంటే ఒకసారి అణిగిపోతుంది తిప్పి ఇది, అందువల్ల లీకేజ్ వస్తుంటుంది. దీన్ని మనం మార్చుకుంటే మనకు నీళ్ళు కారేది తగ్గిపోతుంది. ఇక్కడ మనం నట్టు ఇచ్చారు కదా, ఈ నట్టు మనం లెఫ్ట్ సైడ్ తిప్పితే కటింగ్ బ్లేడ్తో ఈ విధంగా ఈజీగా వచ్చేస్తుంది. ఆ తర్వాత ఈ వాషర్ మనం కరెంట్ షాప్లో మనకు ₹2 ఒక ₹5 ఈజీగా దొరుకుతుంది. ఆ వాషర్ చేంజ్ చేసుకోవచ్చు. ఈ విధంగా ఓపెన్ చేయండి, చూపిస్తాను. చూడండి, ఇదే మన వాషరు. ఈ వాషరు ఈ విధంగా ఉంటుంది. ఇది ₹2, ₹5 రకరకాలు అమ్ముతారు. ఈ వాషర్ చేంజ్ చేసుకొని సరిపోతుంది. సేమ్ వాషర్ తెచ్చుకోండి, దీనికి మనం ఇక్కడ సెట్ చేసేయండి. ఆ నట్టుని మళ్ళీ మీరు బిగించేయండి, ఈజీ సెట్ అయిపోతుంది. మనం రీఫిల్లింగ్ చేసి సరిపోతుంది. అంతే, రిపేర్ ఈజీగా అయిపోతుంది. ఒకవేళ ఈ స్పిండిల్ పోతే ఎలా మార్చాలో చెప్పాను కదా. చూడండి, సేమ్ ఇలాగ తీసుకోండి. స్పిండిల్ ఓపెన్ చేసి ట్యాప్ ఓపెన్ చేసి తీసుకోండి. ఇలాంటి స్పిండిల్ ఇలాంటి చూపించి మీరు సేమ్ కంపెనీ ఇలాంటిది లేదంటే దీన్ని సెట్ అయితే తెచ్చుకోండి. ఈ విధంగా స్పిండిల్ అప్పుడు మీరు మార్చుకోవచ్చు. ఇప్పుడు నేను స్పిండిల్ ఇలాంటి తెచ్చుకున్నాను. ఇది ఒక ₹100 పడింది స్పిండిల్ నాకు. ఇది నార్మల్దే. ఓకే, దీన్ని మార్చి చూపిస్తాను. దీనికంతా వాషర్ అంతా బాగానే ఉంది, చూశారు కదా వాషర్ ఎంత పెద్దదిగా ఉందో. ఓకే, ఈ స్పిండిల్ ప్రాబ్లం ఇప్పుడు దీన్ని మార్చి చూద్దాం. ఇప్పుడు స్పిండిల్ని స్క్రూ ఓపెన్. చూడండి, ట్యాప్ లోపల ఈ విధంగా ఉంటుంది మనకు. ఇప్పుడు మనం చాలా సింపుల్గా చూడండి, దీన్ని ఇక్కడ మన నెట్ టైట్గా ఉంది. ఇది స్పిండిల్ డిఫరెంట్గా ఉంటాయి. చూడండి, ఇక్కడ నట్టు ఈ విధంగా ఉంటుంది, లేదంటే ఈ విధంగా ఉంటుంది. సెట్ అవుతుంది, రెండు సెట్ అవుతాయి. ఇక్కడ మనకు హోల్ ఉంది కదా, ఈ హోల్లోకి వెళ్ళిపోతుంది అది. ఇప్పుడు మనం ఈ విధంగా ఈజీగా సెట్ చేసేయచ్చు. చూడండి, కరెక్ట్గా సెట్ అయిపోద్ది. అంతే. ఇప్పుడు దీన్ని టైట్ చేద్దాం మన మంకీ స్పానర్తో. కప్పు ఈ విధంగా కొద్దిగా కొట్టండి, ఈజీగా లోపల కూర్చుంటుంది. వాషర్ స్క్రూ టైట్. ఓకే, ఆను ఆఫ్, ఆను ఆఫ్. ఓకే, ట్యాప్ రెడీ, రిపేర్ రెడీ. కప్పు ఓకే, ట్యాప్ రెడీ. చూసారు కదా ఫ్రెండ్స్, ట్యాప్ గురించి డీటెయిల్గా చెప్పాను మీకు. వాషర్ మనకు పోతే ఎలా మార్చుకోవాలా, ఒకవేళ స్పిండిల్ పోతే ఎలా మనకు చెక్ చేసి మార్చుకోవాలా, ఈ విధంగా ఫుల్ డీటెయిల్ చెప్పేసాను. ఈ విధంగా చేసుకోండి. నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తున్నానండి ఇలాంటి క్రియేటెడ్. ఇంకోసారి కలుసుకుందాం. అందరూ బై ఫ్రెండ్.